안녕하세요. 달빛의 저저입니다. 오늘 서울 한낮 기온이 28도입니다. 미세먼지는 보통이고요. 5월 30일 월요일엔 비 소식이 60% 정도 예보되어 있습니다. 올해도 과학꽃이 피었습니다. 꽃밭 가득 예쁘게 피었습니다. 과학꽃의 사랑을 그린 당신은 나를 더 사모합니다입니다. 제 노래시를 아름답게 작곡해 주셔서 여러 가수분들께서 불러주신다면 큰 영광이겠습니다. 아히 아히 나는 희망 맑은 바람 작사입니다. 당신은 나를 더 사모합니다. 나는 당신을 사랑합니다. 당신의 믿음 속에서 사랑한다 사랑한다. 내 사랑은 당신보다 더 깊은 것을 괴태의 파우스트 마가레스 소녀의 사랑점처럼 당신은 나를 더 사모합니다. 꿈결같이 행복한 추억들을 곱게도 물들이고 당신과 난 꿈결에서도 더 깊은 사랑을 합니다. 사랑을 합니다. 우리들의 사랑 노래는 과학꽃 사랑입니다. 당신은 나를 더 사모합니다. 당신이 믿음만큼 아름다운 화관으로 우리 아들 장원급제 사랑의 승리인 것을 행복한 하루하루 꿈속에서도 당신의 사랑꽃처럼 연분홍 설렘으로 다가옵니다. 꿈속처럼 즐거운 나날을 예쁘게 살아가고 당신과 난 꿈속에서도 더 많은 추억을 쌓아여 추억을 뿌려여 우리들의 사랑 얘기는 과학꽃 이야기입니다. 감사합니다. 달빛의 저자였습니다.